హాయ్, వెల్కమ్ టు చక్రికాస్ ఛానల్. ఈరోజు నేను మా టెర్రస్ గార్డెన్లో నా మొక్కలకి ఈ ఆవు పేడది కంపోస్ట్ ఇస్తున్నానండి. ఇది చూసారు కదా, ఈ వర్షాలకంతా మట్టి అంతా ఇట్లా డ్రైలాగా అయిపోయిందండి. ఇది మనము అప్పుడప్పుడు ఇట్లా మట్టి అంతా ఇట్లా కుళ్ళగిచ్చేసుకుంటే, చూసారా, ఇవన్నీ ఇట్లా తీస్తుంటే చూడండి ఎన్ని వర్మిస్ ఉన్నాయో. ఇవన్నీ వర్మిసే ఉన్నాయి, చూస్తున్నారు కదా, దీని నిండా ఇట్లా వర్మిస్ ఉన్నాయండి. అయితే ఇప్పుడు ఇది ఎక్కువ రోజులు కనుక మట్టి ఇట్లా ఉండి పోస్తుంటే నీళ్లు కూడా మనకి ఈవెన్గా అందదండి. మొక్కలకి బాగా గట్టిగా అయిపోతుంది, నేలంతా ఇట్లా డ్రైలాగా అయిపోతుంది. చూడండి ఇవన్నీ ఉన్నాయి ఇక్కడ. చూస్తున్నారు కదా, ఇవి ప్రతి ఒక్క కుండీలో ఉంటాయండి ఇట్లా నా దగ్గర. ఈ వర్మీస్ ఉండటం వల్ల మన ఈ నేలలో కానీ భూమిలో కానీ వీటిలో ఉండటం వల్ల మనకి బెనిఫిట్ ఏంటంటే, మన మట్టి అంతా సారవంతంగా తయారవుతుందండి ఈ వర్మీస్ ఉండటం వలన. ఇప్పుడు మనం వాటరింగ్ వేసేటప్పుడు ఇట్లా డ్రైగా ఉందనుకోండి, ఈ వాటర్ అంతా ఎక్కువ అబ్జర్వ్ చేసుకోదండి. ఈ వర్షాలకంతా ఇదిగోండి ఇట్లా పాచి పెట్టినట్టు అయిపోయిందండి, గట్టిగా అయిపోయింది. నేను క్లీన్ చేయడానికి నాకు ఇంకా టైం సరిపోక నేనేం చేయలేకపోయినాను. ఈరోజు కొంచెం ఎండగా ఉందని చెప్పని ఇదంతా చేస్తున్నానండి. ఇదిగోండి ఇట్లా ఉంటే మొత్తం మనకి వాటర్ అనేది ప్లాంట్కి ఈవెన్గా అందదు, మనం పోసిన వాటర్ అంతా బయటకు వచ్చేస్తుంది. అయితే ఇప్పుడు ఈ వర్షాలకి మనం దీంట్లో వేసిన పోషకాలన్నీ వెళ్ళిపోతాయండి. అందుకని చెప్పని ఇప్పుడు నేను ఆవు పేడది కంపోస్ట్ ఉందండి, అది ఇప్పుడు నేను ఇస్తున్నానండి మొక్కలకి. తీసుకున్నాను, పట్టుకో, పోయి. మా చక్రి నాకు హెల్ప్ చేస్తుందండి. పోయినా ఇప్పుడు ఇంకొంచెం వేనాన్న. ఈ ఆవు పేడ కంపోస్ట్ మొక్కలకి చాలా బలం అండి. మనకి దొరికితే మాత్రం ఇది ఆవు పేడది వేసుకోవచ్చు, లేదు అంటే కనుక మనం వర్మీ కంపోస్ట్ కూడా వేసుకోవచ్చు అండి. పోయినానా, ఇక్కడ వద్దు ఇంకెక్కువ అవుతుంది. అక్కడ పోయినానా, ఇక్కడ చూసారా ఎంత బాగా హెల్ప్ చేస్తుందో నాకు. ఇప్పుడు ఇవన్నీ నా మొక్కలంతా ఇట్లా కుళ్ళగిచ్చేసినాక ఇప్పుడు అన్నిటికీ ఈ ఆవు పేడ కంపోస్ట్ ఇస్తున్నానండి. మన దగ్గర ఆవు పేడ కంపోస్ట్ లేదు అనుకుంటే వర్మి కంపోస్ట్ కూడా ఇచ్చుకోవచ్చండి. ఇట్లా ప్రతి ఒక్క మొక్కలకి ఇట్లానే పోసుకోవాలండి, ఏదైనా సరే. అప్పుడప్పుడు మనకు పోషకాలు ఇస్తేనే మనకి మొక్కలు బాగా పువ్వులు వస్తాయండి. ఇప్పుడు నా మొక్కలన్నిటికీ, మందారాలకి, గులాబీలకి, ఇంకా గార్డెన్లో అంజీరు అన్నిటికీ ఇస్తున్నానండి నేను. పోయి సరిపోయినా అన్న, ఇంకా చాలు. పక్క కుండీలో పోయివా, పోయినా అన్న, పోయి. సరిపోయినా అన్న, కొంచెమే పోయి. అంతేనా? ఈ వర్షాకాలంలో మనం మొక్కలకి ఎక్కువ ఏమీ ఇవ్వలేకపోయినామండి. ఎందుకంటే ఈ మొత్తము ఇప్సమ్ సాల్ట్ వేసినా, బోన్ మీల్ వేసినా, ఏం వేసినా కానీ మొత్తం వాష్ అవుట్ అయినట్టు అయిపోయినాయండి. ఇప్పుడు కొంచెం వర్షాలు కొంచెం తగ్గినాయని ఇప్పుడు ఇస్తున్నానండి. మొత్తం పోస్తావా? సరిపోయి. ఇంతేనండి.
పోస్తున్నావా? నేనే చెప్తున్నాను నాన్న. ఇప్పుడు అంతా పోసేసావు కదా, అయిపోయిందా? అరే చక్రి మొత్తం పోసేసిందండి మొక్కలన్నిటికీ, అయిపోయింది. ఇంకా బాయ్. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి.